ซ้อมใหญ่อีก 1 วัน ซึ่งอันที่จริงแล้วซุปีก็สิบ่ได้เกี่ยวกันเร็วปานนี้ แต่ว่าวันที่ 26 มีงานการท่องเที่ยวแห่งประเทศไทย วันนี้เต็มระบบค่ะ จังหวัดขอนแก่นนะครับ ก็เลยสิได้ไปแสดงก่อนวันที่ 26 หมายความว่ามื้ออื่นนะ ก็สิเป็นในส่วนของลำเรื่องมื้อคืนนี่เฮาเคี่ยวกันจนว่าจบเรื่องแล้ว ฮู้จักหม่องออกหม่องเข้าหม่องเฮาสิเอา แต่ว่าก็ฝากศิลปินว่านักดนตรีในส่วนของดนตรีนี่ชัวร์แล้วนะครับ เพียงเตย แต่ว่าของเฮามันอยากเยินอยู่ เยินนี่หมายความว่ามันบ่ทันกัน มันต้องเข้าให้มันเร็วแล้วก็กระชับกว่านี้ อย่างบางคนก็ยังอาจสิเฮาห่างการซ้อมหลายมื้อนะครับ แต่ว่าเฮาก็พยายามจินตนาการให้ดี เพราะว่าก็บ่อยากให้มันเยินเนาะ เรื่องนี้มันเป็นเรื่องที่คนเข้าใจอยู่แล้วนะครับ ฝากหมอลำทุกๆคน ทุกๆฉากแบบทำการบ้านของตัวเอง คือมื้อแสดงจริง คือขอให้กระชับ ขอกำลังใจให้พวกเรา กระชับหมายความว่าบ่แม่นตัดออกนี่ คือเข้าให้มันเร็ว เวลาที่สิเข้าหากันกับคู่ต่อสู้เฮา กับแต่ละคนในฉากเดียวกันกับเฮาเนี่ยครับ